안녕하십니까. 저는 충북대학교 병원에서 이비인후과를 담당하고 있는 정한진입니다. 다들 어제 잠은 잘 주무셨나요? 하루만 잠을 설쳐도 다음날 하루 종일 피곤하고 무기력하고 일의 효율이 오르지 않고 더 나아가서는 우울한 기분이 들기도 하는데요. 이렇게 꿀잠을 방해하고 수면의 효율을 떨어뜨리는 대표적인 질환이 오늘 말씀드릴 코골이, 수면무호흡증입니다. 수면무호흡증 검사와 대표적인 치료 방법인 양압기 치료에 건강보험이 적용이 되었으며 이는 곧 수면무호흡이 국민의 건강에 미치는 영향에 대해 중요성이 인정되었다는 뜻이기도 합니다. 이번 영상에서는 보다 적극적인 검사와 적극적인 치료가 요구되고 있는 코골이와 수면무호흡에 대해서 몇몇 질문에 답을 드리는 형식으로 말씀드리고자 합니다. 먼저 코골이는 잠을 자면서 기도의 좁은 부위에서 목젖이나 혀뿌리 등이 떨리면서 소리가 나는 현상입니다. 이러한 코골이가 심해지면 떨리던 구조물이 기도를 완전히 막게 되면서 숨을 못 쉬게 되는데 코를 골다가 컥 하고 숨을 안 쉬다가 후 하고 숨을 쉬는 경우, 이런 상태가 바로 수면무호흡이 되겠습니다. 우리나라 성인 4명 중 1명은 코를 골고 특히 60세 이상의 노년층에서는 남성의 60%, 여성의 40%가 코를 곤다고 되어 있을 만큼 코골이는 매우 흔하고 그 자체만으로 심각한 질환은 아닐 수 있습니다. 하지만 본인은 느끼지 못했을지라도 코골이 환자의 75%에서 수면무호흡증이 발견된다는 연구도 있고, 또한 코골이 자체가 수면무호흡증의 시작을 알리는 신호일 수 있기 때문에 코골이가 있는 경우 좀 더 적극적인 검사나 치료가 필요할 수 있겠습니다. 수면무호흡증은 말 그대로 자면서 숨을 안 쉬는 것으로 길게는 1분 이상 숨을 안 쉬는 경우도 있다고 알려져 있습니다. 이렇게 숨을 안 쉬게 되면 몸에 산소가 모자르게 되고 그 결과 대표적으로 산소를 많이 필요로 하는 심장과 뇌에 무리가 가게 됩니다. 이로 인해서 장기적으로 심혈관계통에 많은 문제점을 일으켜서 고혈압, 부정맥, 심근경색 등의 가능성을 올린다고 밝혀져 있고, 또한 뇌 쪽으로도 치매, 기억력이나 집중력 감소, 그리고 뇌졸중의 발생 가능성을 2배 이상 높인다고 알려져 있습니다. 이 밖에도 당뇨, 우울증, 그리고 남성에서 발기부전 등도 유발한다고 밝혀져 있습니다. 무엇보다 같이 잠을 자는 사람에게 목격되어 병원을 찾아오게 되는 경우가 많습니다. 병원에 오면 우선 수면다운 검사를 하고 하룻밤을 병원에서 자면서 본인의 코골이나 수면무호흡증의 정도에 대한 평가를 하게 됩니다. 검사 결과에 따라 수면무호흡증의 확진이 가능하며 그 정도에 대해 경증, 중등도, 중증 등으로 구분이 가능하게 됩니다. 수면무호흡에 대한 치료로 가장 중요한 것은 체중 감량과 규칙적인 운동입니다. 일반적으로 체중을 10% 줄이면 수면무호흡이 약 50% 감소한다고 되어 있습니다. 병원에서는 크게 2가지 방법으로 치료를 시행하게 되는데 양압기를 착용하는 것과 코골이 수술을 시행하는 것이 있겠습니다. 양압기는 사용 수능도 등에 따라 좀 차이를 보이긴 하지만 임상적으로 거의 100%에서 효과가 있는 것 같습니다. 기도가 막혀서 무호흡증이 발생할 때 그 막히는 압력만큼 양압을 넣어줘서 막힌 기도를 뚫어주게 되기 때문에 그 효과는 상당히 좋습니다. 다만 약간의 불편감이 있기 때문에 양압기를 장기적으로 사용할 수 있는 수능도가 떨어진다는 단점이 있게 되는데, 아침에 일어나서 푹 자고 일어난 느낌을 받고 낮에도 덜 졸리게 되고 또 코를 안 골게 되기 때문에 같이 잠을 자는 사람 또한 굉장히 만족을 하게 되어 이러한 만족감이 양압기의 불편감을 상쇄하게 되어 잘 쓰는 환자분들은 굉장히 만족하고 잘 쓰는 경우를 보게 되는 것 같습니다. 양압기 같은 경우 착용하지 않았을 경우에는 그대로 무호흡이 있는 거기 때문에 수술로 좀 더 근본적인 치료를 선호하는 환자분들도 있습니다. 이비인후과적 검진을 통해 수술의 효과를 가늠해 볼 수 있고, 구조적으로 문제가 있는 경우에 선택적으로 수술을 시행하고 있습니다. 축 늘어진 입천장과 목젖을 바짝 당겨 올리고 편도를 제거하게 됩니다. 그리고 비중격 만곡증 등이 있는 경우에는 같이 교정을 하게 되겠습니다.
양압기 등의 치료뿐만 아니라 수면다운 검사도 건강보험이 적용되어서 환자들의 부담이 많이 줄어들었습니다. 이렇게 건강보험이 적용된다는 것은 그만큼 수면무호흡증의 건강의 중요성, 심각성이 증명이 되었다는 것으로 생각하여도 좋을 것 같습니다. 오늘 코골이와 수면무호흡증에 대해서 질문에 답하는 형식으로 알아보았습니다. 주변에 코를 골거나 수면무호흡증이 예상이 되는 분들이 있으시다면 가까운 병원을 내원하셔서 수면다운 검사 등의 검사를 시행하고 필요한 경우에 치료를 시행할 수 있었으면 좋겠습니다. 네, 감사합니다.